สบายดี สบายดี FC บ่าวแพงเบิดสู่ผู้สู่คนเด้อ สบายดีทั้งในประเทศและก็ต่างประเทศ นี่ก็มาเลี้ยงงัวขุดจิหล่อพี่น้องเอ้ย เห็นควายจิหล่อหลายหลาย จิหล่อออกมาจากควาย แพงก็เสียงเปลี่ยนอยู่เนาะ บ่ต้องแปลกเด้อ บ่สบาย ขุดจิหล่อพี่น้อง นี่เนาะ จิหล่อ เลี้ยงงัวขุดจิหล่อพี่น้องเอ้ย บ่าวแพงก็ยาก บ่ได้ไปไสเลย เนาะ ขุดอยู่ในเดิ่นเฮือนแหละพี่น้องเอ้ย งัวบ่าวแพงก็ปล่อยเลี้ยง แล้วก็ขุดจิหล่อไปนำ พอได้ขัว ตามข้างป่าพี่น้อง งัวบ่าวแพงก็ปล่อยกินหญ้าตามนั่นแหละ เห็นอีกแล้วพี่น้อง ขุยหนึ่ง โอ้ ขุยบักใหญ่เลยพี่น้อง ขุยตัวใหญ่ จิหล่อยามนี้มันก็สิออกไข่เนาะพี่น้องเนาะ ออกไข่ ออกขวัดควายเฮ็ดไข่ แล้วก็สิออกตายพี่น้อง ยามเกี่ยวข้าว มา มาพี่น้องมา ขุดเป็นหมู่บ่าวแพงเนี่ย ขากล้องก็บ่ดีพี่น้องเอ้ย เที่ยวแต่ล้ม ตีลังกาบ่อย เลิกหรือตื้น นี่หูเป็น แล้วพี่น้องถึงนะ ได้อีกแล้วพี่น้อง จิหล่อเนาะ ส่วนสิออกมาขวัดควายหลายพี่น้อง จิหล่อก็ได้ พี่น้อง เดี๋ยวอีกแล้วพี่น้อง ติดกันเลยพี่น้องเอ้ย นี่จิหล่อ เลี้ยงงัวหากินไปนำพี่น้อง บ่าวแพงก็ได้ ถึงแล้ว เนาะ ตัวบักใหญ่นี่ จิหล่อเป็นเพศผู้ แป๊บเดียวก็สิได้พอขัวแล้วพี่น้อง ขัดของคือพี่น้อง ขัดของคือพี่น้อง พี่ อุ้ย นี่พี่น้อง ขุยนี่ ขุยจิหล่อหลายหลายพี่น้อง ช่วงนี้ จิหล่อออกมาขวัดควาย มาไข่ และสิพี่น้อง คนโสดอยู่ผู้เดียว หาอยู่หากิน ยากแด่น้อยหนึ่งเนาะ บ่มีไผหาให้กินพี่น้องเอ้ย ทั้งเลี้ยงงัวทั้งหากิน แป๊บเดียวหนึ่งพี่น้อง ถึงเลย ตัวบักใหญ่เลย โอ้ พี่น้อง ขุยหลายหลาย ย่านแต่บ่มีแฮงขุดเนาะพี่น้องเนาะ เพราะว่าหน้าลมหน้าหนาว เกี่ยวข้าวจิหล่อ สิออกมาแต่ป่า ออกมาเฮ็ดควายอยู่เป็นแป้นพี่น้อง บัดนี้ หาขุดเอา ขุดเอาเลยเนาะ ย่านแต่บ่มีแฮงขุดเท่านั้นพี่น้องเอ้ย บ่ฮู้ว่าเพิ่นขาย 100 โต โตจักบาทเนาะพี่น้อง หาเบิ่งกันเด้อ บางฮูอาจสิมีขี้เข็บอยู่นำเนาะพี่น้อง เป็นตาย้านนะ ช่วงบางฮูก็มีขี้เข็บเข้าไปอยู่ ขี้เข็บกับจิหล่อหัวมันคล้ายๆกันเนาะพี่น้อง บางคนก็โดนกัดไปหลายคนแล้ว คิดว่าหัวจิหล่อพี่น้อง จกเข้าไป เจอตะขาบซ่าเนาะ ตัวแดงๆคือกัน จิโป่ม พี่น้องเมืองไทยบ่ฮู้เพิ่นฮ้องหยังเนาะ จิโป่มบ่ จิโป่ม แต่ฝั่งลาวฮ้องจิหล่อ เห็นแล้ว เห็นแล้ว ขุดง่ายๆ พี่น้อง ตื้นๆ ยามนี่ แป๊บเดียวฮอด แป๊บเดียวฮอดเนาะ ต่อ เร่งก็ อยู่ทีเดียวก็เป็นไปแล้วพี่น้อง ปล่อยงัวเลี้ยงหาอยู่หากินไปนำ ว่าสิออกไปหายายอ้วน มื้อนี้ยังบ่ได้ออกอยู่ เลี้ยงงัวอิ่มซะก่อนนะพี่น้องเนาะ จั่งสิออกไป ช่วงนี้บ่ได้ออกงานนำหมู่ปานใดพี่น้อง อยากเลี้ยงงัวเนาะ ถ้ากลางคืนสิไปได้อยู่ ถ้ากลางเว็นนี่บ่มีไผเอางัวให้พี่น้อง สิได้จักโตเด้พี่น้อง บ่าวแพงมัน บ่าวแพงก็สิบ่ขุดเอาหลายเนาะพี่น้อง เอาพอขัวกินแล้วก็พอจัก 20 กว่าโตเนาะ ประมาณ 20 กว่าโตแล้วก็สิพอ เอาไว้ให้ออกแม่แพร่ลูกนำเลยพี่น้อง ย้านจิหล่อดับเนาะ ย้านรุ่นลูกรุ่นหลานบ่เห็นจิหล่อ ตัวนี้คือน้ำเถิงครับพี่น้อง บ่าวแพงสิเบิดแฮงก่อนแล้วเด้ บ่ถึงจักเทื่อพี่น้อง เลิกแท้ตัวนี้ ไปเลยๆ เลิกๆ เนี่ยนี่เจ้าว่ามีหยังเซอร์ไพรส์บ่จักพี่น้อง ขออย่าเป็นขี้เข็บกันแล้วกัน โอ้ย ว้าย เมื่อยพี่น้อง เมื่อย เจอแล้วพี่น้อง เจอแล้ว เจอตัวแล้ว ไป ว่าแล้วพี่น้อง เลิกๆ ต้องมีหยังเซอร์ไพรส์ มีสองตัว ตัวหนึ่งพี่น้อง ตัวผู้เนาะ ตัวลุ่มอาจสิเป็นตัวเมีย แม่นอีหลีพี่น้อง ได้สองตัวเนาะ เป็นตัวผู้กับตัวเมีย มันสิซ้อนกันพี่น้อง ผสมพันธุ์ออกไข่ งัวบ่าวแพง มาเด้อพี่น้องเอ้ย ทั้งในประเทศและก็ต่างประเทศ ขุดจิหล่อ ำบ่าวแพงเด้อ บางคนอาจสิเคยกินเนาะ บางคนอาจสิบ่เคยกินเนาะพี่น้อง ทางบ่าวแพงก็เคยไปหาแม่ละไม้พี่น้อง ก็เอาจิหล่อไปฝากเพิ่นกับป้าเมาสาวแพง เนาะ คุยนี่ คุยนี่ เจอบ่เนาะ เจอโตบ่เนาะ บ่แม่นฮ้างแล้วบ่พี่น้อง ขุดนำไปกันนะ ฮ้างนะพี่น้อง สงสัยโดนตะขาบเอาไปกินแล้วเนาะ ช่วงนี้ เป็นขุยบักใหญ่เลยพี่น้อง เดี๋ยวสิให้พี่น้องเบิ่งขุยเนาะ ขุยจิหล่อเนาะ ก็สิเป็นแบบนี้เลย ออกมาเฮ็ดขุยเป็นแปนเลย นี่ ขุยหนึ่งพี่น้อง หาง่ายง่าย นี่ ออกมาเฮ็ดขุย ขุยควายพี่เนาะ บ่าวแพงก็สิทยอยก่นๆๆ ไปเนาะ ก่นไปเรื่อยๆ จนพอขั่วพู้นแหละพี่น้อง ขาตั้งกล้องก็เพแล้วพี่น้อง ไปเหลืองเลย ใส่เหล็กใส่ลวดมัดเอา หลุดเบิด เลี้ยงงัวตามข้างไฮ่นา โอ้ งัวกับพี่น้องกินหญ้าอยู่พุ้น บ่าวแพงกะทำหน้าที่ของบ่าวแพง งัวกะทำหน้าที่ของงัวไปเนาะพี่น้อง หากินหญ้า บ่าวแพงกะหาขุดจิหล่อ หากินคือกันพี่น้อง ลุ้นนำกันพี่น้อง ขุยนี่สิได้สองโตหรือบ่เนาะ สิได้สองโตบ่ ได้แล้วพี่น้อง ตัวหนึ่ง ตัวแม่เลยนี่พี่น้อง หลังเรียบๆ ตัวแม่ ยังมีฮูไปอีกนะ สิมีสองโตเนาะพี่น้อง แต่เพิ่นอยู่คนละฮู เพิ่นบ่ได้อยู่นำกัน แต่นำฮูไปอีก ไปพุ้นละ ตัวนี้น่ะสิเป็นตัวผู้คันแม่ นี่ สุดเลย ยังบ่สุดพี่น้อง ยังบ่สุด พี่ต่อ เจอแล้วพี่น้อง สามโตพี่น้อง ฮูนี่ ขุยนี่มีสามโต ป๊าด คืออยู่หลายแท้พี่น้อง แพงเอาเข้าของไปแล้วเนาะ ตัวแม่ตัวหนึ่ง อันนี้ตัวผู้กับตัวแม่พี่น้อง ขุยนี่มีสามโต โพดเลยได้นี่พี่น้อง จิหล่อมากแท้ เกิดกัดมือพี่น้อง อ่ะพี่น้อง มาฮอดนี่ทางบ่าวแพงก็สิขอจบคลิปเนาะ บ่าวแพงก็สิขุดจิหล่อต่อไป ตอนนี้บ่าวแพงอ่านว่าสิใกล้สิพอขั่วแล้วเนาะพี่น้อง มาฮอดนี่ก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้บ่าวแพงแหน่เด้อพี่น้องเนาะ ขอโทษขออภัยหลายเนาะพี่น้อง เสียงเปลี่ยนไป บ่าวแพงเจ็บคอ แล้วก็ไอ ก็สบายดี สบายดีเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ทั้งในประเทศและก็ต่างประเทศ